హాయ్ ఫ్రెండ్స్, ఈరోజు మన టాపిక్ ఏంటంటే మన ఛానల్లో ఒక అన్బాక్సింగ్ అయితే ఉంటుంది. ఇది ఎటువంటి పెయిడ్ ప్రమోషన్స్ అయితే కాదు, నా ఓన్గా అయితే నేను పర్చేస్ చేసి నా ఎక్స్పీరియన్స్ అయితే నేను మీకు చెప్తున్నాను. ఇది మనకు బోల్ట్ అనమాట, BOULT అనేది బోల్ట్ నెక్ బ్యాండ్ అనేది మనకు అమెజాన్లో కానీ ఫ్లిప్కార్ట్లో కానీ మనకు 900 మనకు ఇప్పుడు ప్రజెంట్ ఆఫర్ మీద ఇప్పుడు ప్రైస్ అనేది చేంజెస్ అవుతూ ఉంటాయి. బట్ నేను తెచ్చిన ప్రైస్ అయితే 900కి పడింది నాకు. ఇలా మనం ఇప్పుడు వచ్చి ఐ థింక్ 1000 ఏమో ఉన్నట్టుంది మనకు ప్రైస్ అనేది. నేను డిస్క్రిప్షన్లో లింక్ ఇస్తాను, అక్కడి నుంచి మీరు చెక్ చేసుకొని మీకు నచ్చితే కొనుక్కోవచ్చు, లేదంటే లేదు. ఎటువంటి పెయిడ్ ప్రమోషన్స్ అయితే కాదు మన ఛానల్లో. ఇది నా ఓన్గా అయితే నేను పర్చేస్ చేశాను. అలాగే మన ఛానల్ని ఎవరైనా కొత్తగా చూసే వాళ్ళు ఉంటే మన ఛానల్ని తప్పకుండా అయితే సబ్స్క్రైబ్ చేయండి. నన్ను కాంటాక్ట్ అవ్వాలంటే కింద వాట్సాప్ లింక్ అండ్ అలాగే మనకు వాట్సాప్ లింక్ కానీ లేదంటే మనకు ఇన్స్టాగ్రామ్ లింక్ కానీ నేను నా ఐడి అయితే నేను మెన్షన్ చేస్తాను. అక్కడి నుంచి మీరు నన్ను ఫాలో అయినా అవ్వచ్చు. మీకు ఏదైనా డౌట్స్ ఉంటే అక్కడ నుంచి నన్ను ఫాలో అయ్యి నన్ను పర్సనల్గా అయితే కాంటాక్ట్ అవ్వండి ఫ్రెండ్స్. ఇప్పుడు ఇదైతే మనకు బోల్ట్ అయితే బోల్ట్ ఆడియో అని ఉంది కదా ఇక్కడ, ఇదన్నమాట. ఇప్పుడు చూడండి, మనకు ఇక్కడ ప్రో బేస్ కర్వ్ అని ఉంటుంది, కింద స్టీరియో సౌండ్ బిల్డ్ క్వాలిటీ అని చాలా అయితే క్వాలిటీ అయితే సూపర్ ఫ్రెండ్స్. HD క్వాలిటీ ఉంటుంది. అలాగే ఇన్బిల్ట్ మైక్ అయితే ఉంటుంది. బోల్ట్ ఆడియో అని ఉంది కదా చూడండి, మనకు సైడ్లో అయితే బోల్ట్ ఆడియో అని ఉంది. ఏంటంటే కర్వ్ డిజైన్తో వస్తుంది అన్నమాట, మనకు కర్వ్ డిజైన్ అన్నమాట. స్టీరియో సౌండ్, వాటర్ ప్రూఫ్, సెక్యూర్ ఫిట్, ఇలా అయితే కొన్ని మెన్షన్స్ అయితే చేశారు. మనకు దాని ప్రాపర్టీస్ అయితే మెన్షన్ చేశారు, డీటెయిల్స్ అనేది. చూడండి ఫ్రెండ్స్, ఇప్పుడైతే నేను ఓపెన్ అయితే చేస్తున్నాను నేను ప్రోడక్ట్ అనేది. చూడండి, మనకు ఓపెన్ చేసిన పట్ట చూడండి, మనకు మన నెక్ బ్యాండ్ అయితే మనకు ఉంది. అలాగే మనము ఇంకా దాంతో వచ్చిన కంటెంట్ ఏమేమి ఉన్నాయో చూద్దాం. దాంతో ఆ బాక్స్లో చూడండి, బోల్ట్ అని ఛార్జర్ అయితే ఇచ్చారు. మనకు ఇక్కడ ఛార్జర్ పిన్ అయితే అవైలబుల్ చేశారు. మనకు కంపెనీతో క్వాలిటీ బాగుంది అనుకోవచ్చు ఈ ఛార్జర్ది. అలాగే చూడండి, మనకు బ్యాక్ సైడ్ చూసుకుంటే మనకు కొన్ని ఇయర్ టిప్స్ అనేది ఇచ్చారు. మనకు ఇయర్ బడ్స్ అనేది 4 ఇచ్చారనమాట. మనకు ఇంకా వీటిల్లో చూసుకుంటే చూడండి, మనకు యాక్సెసరీస్ అయితే ఇంకేమీ లేదనమాట. మనకు ఈ యూజర్ మాన్యువల్ ఎలా యూజ్ చేసుకోవాలి అయ్యింది, ఇవన్నీ ఉంటాయన్నమాట. మనకు వారంటీ కార్డు ఉంటుంది. అలాగే చూడండి, మనకు బోల్ట్ ఆడియో ఇది వారంటీ కార్డు అనమాట. మనకు చూడండి, ఇదేంటంటే ప్రోడక్ట్ ఏవేవి ఉంటాయి, ఈ బోల్ట్ కంపెనీలో ఏవేవి ఉంటాయి అనేది కొన్ని అయితే మెన్షన్ చేశారు. ఇవన్నీ సైడ్కి పెట్టేద్దాం. ఇప్పుడైతే మనము నెక్ బ్యాండ్ అయితే తీద్దాం ఫ్రెండ్స్. చూడండి, ఇప్పుడు నెక్ బ్యాండ్ అనేది నేను తీస్తున్నాను. చాలా జాగ్రత్తగా అయితే ఓపెన్ చేయాలన్నమాట ఈ నెక్ బ్యాండ్ అనేది. మనం తీసేటప్పుడు కొద్దిగా చూసుకొని వైర్స్ అనేది చూసుకొని తీయాలా. చూడండి ఫ్రెండ్స్, ఇవైతే బోల్ట్ అనమాట. మనకు లోగో అయితే బోల్ట్ లోగో అయితే ఇచ్చారనమాట. మనం మ్యాగ్నెట్ అయితే వస్తుంది. ఇది చాలా సాఫ్ట్గా అయితే ఉంది. మనకు బిల్డ్ క్వాలిటీ మ్యాగ్నెట్ ఇక్కడ బాగానే ఫాస్ట్గా ఉంది, బాగా అటాచ్ అయితే అవుతుంది. మనకి చూడండి, ఇక్కడ బోల్ట్ అనే నేమ్ అయితే మెన్షన్ చేశారు. చూడండి, యువతలు వచ్చి కాల్ బటను అండ్ వాల్యూమ్ అప్ అండ్ డౌన్ బటన్స్ అయితే ఇచ్చారు. మనకి ఇక్కడ ఛార్జింగ్ పోర్టు, ఇండికేషన్ లైట్ అయితే ఉంటుందన్నమాట. మనకు చూడండి, చిన్నదిగా ఉంటుంది. ఇంక ఈ సైడ్ వస్తే ఇంకా మనకు ఈ సైడ్ వచ్చి ఇంకేముండదు అనమాట. ఇది ఒక ఛార్జింగ్ పోర్ట్ అయితే ఉంటుంది యువతలో మనకు. చూడండి, ఇదైతే ఛార్జింగ్ పోర్ట్ అనమాట. చూడండి, నేనైతే ఓపెన్ చేసి మీకు ఛార్జింగ్ పోర్ట్ అయితే చూపించాను. ఇదన్నమాట ఛార్జింగ్ పోర్ట్ అనేది. మనకు ఆల్రెడీ కేబుల్ అనేది ఇచ్చారు వాళ్ళు, బోల్ట్ కంపెనీతో బాక్స్తో పాటే ఛార్జర్ అయితే ఇచ్చారనమాట. చూడండి, ఇవి ఏంటంటే మనకు అడ్జస్ట్ చేసుకోవచ్చు, ఎంతవరకు కావాలో
వైర్ మనకు అడ్జస్ట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఇది మనకు చాలా అంటే చాలా లైట్ వెయిట్గా ఉంది. అలాగే సౌండ్ క్వాలిటీ అయితే సూపర్ అనుకోవచ్చు. బిల్ క్వాలిటీ బేస్ అయితే బాగా వస్తుంది. అలాగే మనం ఒకటేసారి 2 డివైజెస్కి కనెక్ట్ చేసుకొని మనము యూస్ చేసుకోవచ్చు ఈ నెక్ బ్యాండ్ అనేది. ఇది ఫ్రెండ్స్ ఇవాళ వీడియో. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.